자, 왔다 갔다 하는데 공허 운동 해보셨어요? 발끝치기 말고 목하고 이렇게 같이 그렇죠. 이때 자 시범 많이 자 보세요. 이 상태에서 당겨야 돼. 아킬레스건을 당겨서 쉽죠? 그죠? 네. 자, 일단 연습. 자, 20개 합니다. 시작. 20개. 반복 20개야. 자, 미꾸라지야 지금. 자, 미꾸라지가 헤엄친다 생각하시면서 자, 올라가도 괜찮아요. 자, 바로 자 이렇게 하시면 돼요. 자, 자체도 자 음양 이 왼손은 양, 음양이 이렇게 합쳐지면 순환이 잘 돼서 마음이 편안해져요. 그래서 합장만 해도 이렇게 하세요. 이렇게 너무 힘을 잔뜩 주고 있어. 자, 편안하게 이렇게 벌릴 필요는 없어요. 이렇게 편안하게. 오케이 힘 빼고. 자, 이 상태에서 자 팔을 일단 위로 하나. 그렇죠. 완전히 피지 않아도 돼. 10% 원위치. 다시 둘 갔다가 원위치 셋 이렇게 완전 편지 하나 더요. 넷. 오케이 지금 알겠죠? 자 굳이 자 팔을 떨어뜨려 상관없어요. 자 여기 가서 좀 다리 한번 내려볼게요. 다리만 하나 발바닥 아니 떨어지면 안돼. 발바닥 그렇죠. 하나 오케이 원위치 오고 둘 발바닥 떨어뜨리면 안 돼요. 원위치. 자, 우리 고관절이 이렇게 제대로 안 붙어 있는 사람 많이 뜨기도 해요. 근데 괜찮은 편인데, 자, 고관절이, 네, 그렇죠. 골반을 부드러워지게 하는 거예요. 좌우 균형을 맞춰주는 운동이에요. 자, 동시에 하시면 동시에. 하나 하면은 동시에 하나. 자, 원위치. 소리를 크게 낼게요. 원위치 소리 와요. 지르는 연습해서. 둘. 자, 소리를 오케이. 크게 소리 지르는 연습. 원위치 와야 돼, 원위치. 셋. 넷. 발은 발바닥은 계속 붙여야 돼. 여기서도 이 정도까지만. 그리고 다시 접는 거예요. 자, 화가 나면 네. 화나는 대로 소리 지르고. 네. 자, 지금부터 딱. 자, 몇 개 할까요? 몇 개? 30개? 50개? 좋아, 몇 개 할까요? 20개. 자, 이제 몇 개 할까요? 자, 그러면 20개. 자, 약한 모습. 자, 30개만 하자. 30개. 30개. 아까보다 이게 좀 편하네요. 자, 발바닥 떨어뜨리면 안 돼요. 30개. 쉬면서 하래요. 저기 앞에 저기 이쁜 선생님. 소리를 크게 지르고요. 화나면 아까 하나, 신발 둘, 크게 베스트랑 해서 개나리. 30개. 속이 뻥 뚫리게 30개 시작. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 한번 느껴보세요. 나는 아직 다른 사람의 눈치를 보고 있는지, 나는 내 안에 있는 모든 것을 다 걸고서라도 나를 버릴 수 있는지, 그리고 나 지금까지 잘 살고 있니? 한번 자기 자신에게 이하야, 너 지금 잘 살고 있는 거니? 너 일주일 후에는 어떻게 살 거니? 하고 자기 자신에게 한번 질문을 한번 해보세요. 나 지금껏 잘 살고 있는 거니? 하고
그랬을 때 내 영혼이 어떤 대답을 하고 있는지 나는 그런 걸 생각하고 하지 않고 살아왔는지 내 자신에게 내 이름을 이렇게 가슴에 대고 한번 이렇게 불러보세요. 자기 이름을 한번 이하야 하고 이렇게 불러보세요. 이렇게 불렀을 때 막막한지 아무 느낌이 없는지 아니면 너무나 어색한지 적어보는 시간을 가질 건데요. 나는 하고 이제 뒤에 문장을 제가 완성하는 겁니다. 여기 보면은 나는 어떤 사람입니다. 자, 2번 거울에 비친 내 모습. 그 뒷부분을 완성해 주시고요. 옛날에 나는 그리고 나의 어머니는 나의 아버지는 그리고 내가 어렸을 적 우리 가족은 나를 내가 좋아하는 사람은 내가 싫어하는 사람들 내 친구들은 어머니와 나는 아버지와 나는 내 생각에 참다운 친구는 내가 가장 행복했을 때는 내가 제일 걱정하는 것은 나를 가장 화나게 하는 것은 때때로 나는 요즘 나의 고민은 그리고 요즘 나는 무엇을 향해 가고 있는지 제가 이 종이를 나눠드릴 텐데요. 이 뒷부분을 완성해 주시면 됩니다. 아이들이 쓴 대답 중에는 이런 것이 있었어요. 나의 어머니는 어떤 친구는 아름답다. 나의 어머니는 내가 이제 보호를 해드려야 된다. 5번에 나의 아버지는 아이들이 이런 대답을 썼어요. 내가 가장 싫어하는 사람이다. 우리 가족은 내가 어렸을 때 우리 가족은 행복했었다. 과거요. 하면서 이제 아이들이 이걸 쓴 걸 보고 그냥 이것을 가장 읽는 것만으로도 굉장히 마음이 아팠거든요. 나를 가장 화나게 하는 것은 아빠의 폭력이다. 이런 것부터 시작해서 굉장히 나를 돌아보게 하는 시간이고요. 우리가 나를 돌아보지 않고 가면 쉬었다가라고 해서 몸으로 병이 옵니다. 마음의 병이 오거나. 그래서 이것은 너무너무나 중요한 거고요. 나를 돌아보지 않고 가는 삶은 정말 의미가 없습니다.